అందరికీ నమస్కారం. వెల్కమ్ టు చిన్నారి చిట్కాలు. ఆస్మా సమస్య, దీనికి కావలసిన పదార్థాలు: కరక్కాయ పొడి 100 గ్రాములు, ఉసిరికాయ పొడి 100 గ్రాములు, తానికాయ పొడి 100 గ్రాములు, పిప్పళ్ళ పొడి 100 గ్రాములు. ఈ 4 రకాల పొడులను తీసుకొని ఒక గిన్నెలో వేసి బాగా కలపాలి. కలిపిన ఆ పొడిని ఒక గాజు సీసా తీసుకొని దానిలో నిల్వ చేసుకోండి. దీనిని ఎలా వాడాలంటే, 1/2 స్పూన్ పొడి 1 స్పూన్ తేనెలో కలిపి తినాలి. ఉదయం రాత్రి భోజనానికి 1 గంట ముందు తినాలి. ఈ విధంగా తింటూ ఉంటే మీకు ఆస్మా తగ్గిపోతుంది. ఇవి మీకు ఆయుర్వేద షాపుల్లో దొరుకుతాయి, లేదంటే మీరు ఆన్లైన్లో కూడా కొనుక్కోవచ్చు. వీటి యొక్క లింక్స్ మీకు డిస్క్రిప్షన్లో ఇస్తాను, మీరు అక్కడి నుంచి కొనుక్కోవచ్చు. మీ ఆరోగ్య సమస్యలకు చిట్కాలకు మా ఇన్స్టాగ్రామ్ను ఫాలో చేసి మెసేజ్ చేయండి. ఇది ఈరోజు వీడియో. ఈ వీడియో మీకు నచ్చినట్లయితే లైక్ చేయండి, షేర్ చేయండి, సబ్స్క్రైబ్ కూడా చేయండి. మరొక చిన్నారి చిట్కాతో మీ ముందుంటాను. నమస్తే.